헐비 오면 불 붙이기 진짜 힘들지 않나요? 퇴근 후 캠핑 때 불멍 포기한 적 있죠? 초보는 불 붙이는 과정이 스트레스야. 연기만 나고 금방 꺼지면 짜증나지? 근데 요즘 삼중, 방수 포장된 장작이 있더라고요. 국산 참나무라 연소 시간도 길다고 해서 궁금했어요. 한 박스로 불멍 분위기 확 살아나더라고요. 반전은 이거야 비 오는 날에도 문제 없더라. 연기 적고 타는 시간도 길어서 놀랐어. 습기 걱정 덜어주니 초보도 쉽게 불 붙여. 20kg이라서 한번 사두면 여러 번 쓰기 좋아요. 가격 대비 품질도 좋아서 재구매 각이에요. 타닥타닥 소리와 은은한 향이 캠핑 감성 채워줘요. 이거 쓰고 나서 불멍 시간이 훨씬 안정적이었어요. 궁금하면 설명란 링크랑 후기 한번 확인해봐요. 놓치면 다음에 못 살지도 몰라요. 서두르세요. 설명란과 댓글에 구매 링크랑 후기 있어요. 확인해봐요. 지금 이 타이밍 놓치면 다음엔 구하기 어려울 수 있어요. 서두르세요. 한정 수량일 수 있으니 기회 있을 때 챙겨두세요. 설명란이랑 댓글에 구매 링크랑 후기 남겨놨으니 확인해보세요. 후기 보면 왜들 만족하는지 바로 알 수 있을 거예요.